มันบ่ตรงกั๋นเตื้อเนาะ อ๋อ มันบ่ตรงกั๋นเตื้อ ปี๋หน้าค่อยตรงกั๋น เอาวันนั้นได้ป่ะเนาะคุณเนาะ นั่นน่ะ เอา วันนี้จะแวะหาแม่เนาะ ได้ แม่จะไปวัดวันนี้ไปจ่าย ได้ สาธุ สาธุ ตานพระครูห้องค่ะ ได้ เจ้า ไหว้สาเจ้าเนาะ เจริญพร จ่ายเพื่อเข้าเนาะ เจ้า 0843710828 เอ้า มีก็เข้ามาแถม ศรัทธาญาติโยม เอ้า มีก็เข้ามาแถม 0843710828 อยู่ตวยกั๋นไปเถิง 7 โมงปู้นนา ศรัทธาญาติโยม 7 โมงธรรมผูกห้าก็จะเตสน์ผูกห้าต่อไป อ้าว เจริญปอน ครับ กราบไหว้สาครับ ท่านพระครู มาแล้ว มาแล้ว โป่งหนอง โป่งหนอง ครับ ผมบุญธรรมบ้านโป่งหนองครับ ชัดเจนดีก่อ ชัดเจนดีครับ ชัดเจนดีเนาะ ครับ ยังบ่ได้อ่านรายจื้อโมทนาซองวันนั้นเตื้อนะนี่นะ เดี๋ยวก้อยอ่านทีหลัง ครับ ฝนตกก่อเวียงป่าเป้า ก่ำลังตกมานี่ครับ เอา ก่ำลังตกมานี่ หมอกเย็นเนี่ยเนาะ ครับ สาธุ ตะวา โมทนา ตกป่าข้าวตอน โอ้ ตะวานี่ตกหลายด่ะ ครับ ป่าข้าวตอนอยู่แน่ โอ้ ดีแล้ว ดีแล้ว จะได้เยียะไฮ่ใส่นา ยังปู๊นบ่ตกหรอกก้า มันตกวันตะวาเนี่ยบ่หลาย บ่หลายเต้าใด ตกนี่ตกอะ แต่บ่หลาย อ๋อ แต่วันนี้นี่จะได้คนอะ ยังย่ำแจ้งเด้อนะนี่นะ วันนี้นะ วันนี้ตก มันก่ำลังอ่อยมานี่ แล้วจะตกขนาดไหนยังฮู้เตื้อครับ อ๋อ เป๋นหยัง มาตึงอันต๋ามเปิ้นจะปันมานะกะเนาะ ครับ ครับ สาธุโมทนา ครับ กราบไหว้สาครับ เจริญปอน ท่าน อ้าว สายต่อไป ฮับสายก่อน เจริญปอน กราบไหว้สาเจ้า ท่านพระครู โทรจากตางใด จากดอยหล่อเน้อ โอ้ เจ้า ดอยหล่อ บ้านหนองเป้า เจ้า แม่น้อยเจ้า เอาละ จ๋ำได้แล้ว เจ้า เป๋นได้พ่อง ฟังอยู่เน้อเจ้า ฟังธรรม เอ็นดูแมวแต่ เอ็นดูแมว เจ้า อนุโมทนาบุญด้วยนะเจ้า สาธุโมทนา เจ้า ฟังกู้ต๋นกู้องค์นะเจ้า เจริญปอน กราบไหว้สาเจ้า อ้าว ฮับแถมสาย อ้าว ฮับแถมสายนึ่ง ศรัทธาญาติโยม ฮับแถมสาย เจริญปอน ไหว้สาท่านพระครูครับ โทรจากตางใด จากนาน้อยครับ โอ้ นาน้อย นาน้อย ป้อหนานประเสริฐครับ ป้อหนานประเสริฐ โอ้ เฮาบ่ได้อู้ได้จ๋ากั๋นเมินกั๋นนาเนาะ ครับ ครับ ฟังเป๋นประจ๋ำเลยครับ ทุกๆ ครั้ง ทุกต๋นทุกองค์เลยครับ อันนี้แฟนพันธุ์แท้เหมือนกั๋นนี่ด่ะ ครับ ธรรมะสีขาวผมติดต๋ามตลอดเลยครับ โอ้ ดีแล้ว ดีแล้ว ได้มาตานเตียนอยู่ก่ะ 21 นี่ บ่มีใผปาผมไปครับ โอ้ บ่มีใผมาเนาะ ป้อครูสุจินต์ก็ห้ามบ่ได้มาเนาะ แล้วครับ คันท่านพระครูปาไปจะดีครับ อันนี้ต้องถาม แต่ใจ๋ได้ถึงขนาดนั้น แต่ว่าไปบ่ได้ครับ ม่วนดีนาเนาะ ครับ ม่วนครับ ฟังธรรมะธรรมโมนี่มันเข้าใจ๋ดี เข้าใจ๋ดีก็ฟังกั๋นไปเรื่อยๆ นา ครับ ฟังไปเรื่อยๆ ครับ ติดต๋ามฟังตลอดครับ ทุกวันทุกวันครับ สาธุ สาธุโมทนา ครับ คันบ่ได้ยินก็ตึงง่อมหา โอ้ กิ๋นข้าวงายบ่ลำเลยแหละเนาะ ครับ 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 ชัดเจนดีเนาะ ตังอันนาน้อย ครับ ชัดเจนดีครับ นาน้อยครับ ชัดเจนดี 91 ครับ สาธุโมทนา ครับ เอาก๋ำลังใจ๋ท่านผู้ครับ สาธุ บุญฮักษา ครับ ไหว้สาครับ สาธุ เอาฮับสาย เอาฮับสายไปจ๋นเถิง 6 โมง 15 เนาะ เอา เจริญปอน ไหว้สาเจ้าท่านพระครู มาแล้ว มาแล้ว เวียงต้ากาน ผู้พากรรมมาลักกิ๋นของกิ๋นเปิ้นว่าใส่โตดแมวนี่นะ นะกะ ลักกิ๋นของกิ๋นสงฆ์นี่เปิ้นนึกบ่ดีนะ เราเลยมาเกิดเป๋นแมวมาใจ๊กรรมนี่เนาะ นะกะ ก็แป๋งโตดใส่แมวโลดยังได้เนาะ ก็มาใจ๊กรรมใส่แมวนะกะ แป๋งโตดใส่แมว ได้ไปเป๋นแมวเห็นไหม ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ เจ้า ไหว้สาเจ้า สาธุโมทนา นนี้แม่จั๋นเรือนใส เวียงตากก๋าน อันนี้ก็ โอ้ แฟนคลับสถานีแต๊ๆ นี่ เปิดตันใดก็ปะแม่จั๋น เจริญปอน เจ้า เจ้า ไหว้สาเจ้าต้าน ป้าสีดา คนงาม อันแล อย่ามาจ๋ำนี่ โอ้ เสียงตึงเป๋นเอกลักษณ์ก็จ๋ำได้ เจ้า เก่ง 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 ป้าใค่ฮู้ ฮู้ปากก๋ำเสืออย่า ฮู้ปากก๋ำแมวนี่ป้าฮู้ลำเดียวเนี่ย เจ้า หลุดมาละ แล้วก็ แต่ก่อนเปิ้นว่า เสือนี่เป๋นลูกศิษย์แมวเองอย่างใดก็บ่ฮู้นะ ถ้าสมมุติว่าเดี๋ยวนี้แมวมันขี้มันก็กบนี่ เปิ้นปามาฮู้ซ้อนขวาย เปิ้นว่า เปิ้นหยังก็ แมวนี่มันกบขี้มัน มันกั๋วเสือฮู้ว่ามันอยู่ไหนเนี่ยเจ้า เออ ก็น่าจะแม่นนะกะเนาะ เดี๋ยวนี้ มันยังได้แจ้งฮู้ เออ ปาใค่ฮู้ผู้ประกันเสืออย่า เดี๋ยววันหน้าท่านเอามาเล่านะ ก็นะกะ เจ้า เดี๋ยวก็จะเซาะก่อนนะ เจ้า ขี้แล้วกบคือแมว ขี้แล้วเจ้าคือหมา ขี้แล้วรักษาคือคน นี่ เจ้า สาธุ สาธุ โมทนา อันนี้โยมป้าสีดา เออ วันนั้นก็ปะกั๋นเนาะ ตี้อันวัดจังกำวันนั้นนะ อ่ะ ข้าวแต๋นไปตวยลูก ป้าสีดา อ่ะ ข้าวแต๋นไปตวย ได้ตี้กั้นหนังสือมาอัน เจริญปอน พระอาจารย์เจ้า พระอาจารย์ โทรจากตางใด โทรมาจากบ้านล่องเจ้า ฟังอยู่เน่อ อ๋อ บ้านล่อง บ้านล่อง เวียงป่าเป้าเนาะ เจ้า ฟังอยู่ ม่วนดีเนาะ ธรรมเสียงนี่ เอ็นดูแม่ เอ็นดูลูกเนาะ อ๋อ นั่นนะกา เออ ลูกบางคนมันก็ยังอี้กั๋นนี่ บางคนมันก็ฮักป้อฮักแม่ มันก็คุ้นเนาะ มันก็ใจ๋ใผใจ๋มันนะ ขนาดออกมาตวยกั๋นยังใจ๋บ่เหมือนกั๋นนะเนาะ นั่นเนาะ แต่เจ้า อันมันออกมาเนี่ย ลูกคนเดียวแม่เดียวกั๋นแท้ จิตใจ๋มันจะเหมือนกั๋นเนาะ นั่นนะกา นับประสาหยังคน ร้อยป้อปันแม่มาปะกั๋นเนาะ นั่นมันจะเอาจ๋นจบเนาะวันนี้เนาะ วันนี้เอาจ๋นจบนะ เต็งเอาจ๋นจบนะวันนี้นะ ฟังกั๋นไปจ๋นเถิง 7 โมงปู้นนะ อ้าว สาธุโมทนา อ้าว บุญฮักษา อ้าว อ้าว สายต่อไป 0843710828 เจริญปอน จากเจ้า โทรจากตางใด แม่น้อยสุขสบาย เวียงป่าเป้าเจ้า อ๋อ แม่น้อยสุขสบาย เจ้า โอ้ วันนั้นก็ไปเหมือนกั๋นนี่แหละเนาะ ไปเจ้า เออ วันนั้นหันกำ อ๋อ ต้านหันแม่กา หันกา นั่งอยู่ตวยอั้น พระครูวัดไซมูลหั้นวันนั้นน่ะ อ๋อ นั่น นั่งตวยพระครูวรธรรม เอ้ย บ่ใจ้ พระครูสังวร เออ เปิ้นพระครูสังวร เจ้า เจ้า นั่นกา นั่งตวยกั๋นหั้นก็หันแม่น้อยมาอั้น มาหอมซองตี้อั้น ต้านอาจ๋ารย์มหาประสิทธิ์อยู่วันนั้นน่ะ เจ้า แม่เอาซองไอ้บำรุงไฟอ่ะ ไอ้หลอดไฟอ่ะ อ๋อ เอาไปขายต้านสามซองสี่ซองอ่ะ ม่วนเหมือนกั๋นนะวันนั้นเนาะ แม่ดีใจ๋จ๋นน้ำต๋านี่ เนี่ย คล้ายๆ ว่ามันซึมออกมาเลยอ่ะ อ๋อ อันนั้นเปิ้นว่าปีติบุญ เจ้า คนก็นัก โอ้ คนก็นักก็หลาย นักแต๊ๆ เลย แม่บ่เกยหันตี้ไหนคนนักเต้าอี้นะ โอ้ คลื่นสีขาวนี่ ถ้าเฮารวมตั๋วกั๋น โอ้ มันตึงหลายกู้งานนา เจ้า ต๋อนนี้ยังบ่นักเต้าอี้เตื้อนา เออ ตี้อั้นหมวกเฮาดำหัวเตื้อแล้วนะ เจ้า แต่เตื้อนี้นี่หลายแต๊ๆ มากๆ เลย โอ้ย แม่โทรไปหาต้านพระ อะหยังก็ พระอาจ๋ารย์นี่ วัดจังกำอะเนาะ เปิ้นว่า โอ้ นี่ใผนี่วะ เสียงหยังมาป้อยแต๊ป้อยว่าว่ะ เออ โอ้ แม่ก็เสียงอย่างอี้อะ อี้เนาะ นี่แม่น้อยก็สบายเน่อ อากา ก็อั้น ก็อั้นเสียงก็น้อย จื้อก็น้อยนะกาเนาะ ก็มันยังไงอะ แม่ก็บ่เกยแป๋งกำแป๋งหยังเนาะ มันก็ เออ มันก็เป๋นธรรมชาติของเฮานะกาแม่เนาะ แต่แม่ก็ยัง เออ ก็เสียงธรรมดาเนาะ คนอื่นเปิ้นบ่ฮู้หาว่าแม่นี่จีบพระจีบเจ้าอยู่อะ เออ เปิ้นฟังอะ เปิ้น ฟังในรายก๋านน่ะ เออ ก็อันเฮาก็บ่จ้างจะว่าจะใดเนาะ มันเป๋นธรรมชาติของมันจะอั้นน่ะเนาะ เจ้า สาธุโมทนา ขอแม่หื้อกำลังใจ๋นะเจ้า สาธุบุญฮักษา ไหว้สาเจ้า เจริญปอน อ้าว จะฮับแหมสายเน่อ แล้วจะได้เตสน์ธรรมผูกห้านี่จะบ่จบนะนี่ อ้าว ฮับสายสุดท้าย เจริญปอน ไหว้สาเจ้า โทรจากตังใด โทรจากหนองล่องเจ้า เวียงหนองล่อง อันนี้ตึงชัดเจนดี มันตึงใก้แม่ข่ายนี่นะ เจ้า เจ้า ชัดเจนดีเจ้า ชัดเจนดี วันนั้นไปก่อ ไปหล่อเตียนเน่อเปิ้นก่อ เจ้า หื้อกำลังใจ๋ต้านนะเจ้า สาธุโมทนา เจ้า เจริญปอน เจ้า อ้าว ยกหูก่อนเน่อ ศรัทธาญาติโยม แล้วต๋อนตี้สอง เตื้อตี้สองก้อยโทร อ้าว ยกหูก่อน ยกหูก่อนเน่อ ยกหูก่อนนะ ปอก่อน ปอก่อน เดี๋ยวจะเปิดสายแถมเตื้อนึ่ง หลังจากเตสน์ธรรมผูกห้าจบแล้วนะ หลังจากตี้เตสน์ธรรมผูกห้าจบก็จะเปิดสายหื้อแถมครั้งนึ่ง เตื้อนี้ยกหูก่อนเน่อ เตื้อนี้ยกหูก่อน ศรัทธาญาติโยมต้านสาธุชนตังหลาย โอ้ ผู้ฟังก็ติดต๋ามฮับฟังกั๋น เอาม่วนดีเนาะ สายเมื่อเจ๊ามาตึงย่นกั๋น เอาละ ศรัทธาญาติโยมต้านตังหลาย ก็เหลียวผ่อเวลาก็ 6 โมงกับ 17 นาที ล่วงเลยเวลามาหลายนาทีแล้ว ศรัทธาญาติโยมก็มาผ่อธรรมผูกห้านี่ก็ โอ้ ยาวปอสมควรนะ โอ้ เสียงจะพดบ่พดบ่ฮั่วเน่อ ศรัทธาญาติโยมต้านตังหลาย เสียงจะพดบ่พดบ่ฮั่วนี่ เฮ้อ บัดได้เตสน์ธรรมสองผูกลวดอี้กำเตื้อนะนี่นะ เอาเป๋นหยังเนาะ ก็จะพยายามเตสน์หื้อศรัทธาญาติโยมต้านตังหลาย ตั้งใจ๋แล้วลูกเนาะ ตั้งใจ๋แล้วว่าจะเตสน์ธรรมนางประภาสตารา วันนี้จะเอาหื้อจบเลยวันนี้นะ วันนี้จะเอาหื้อจบเลยก็ เพราะฉะนั้นก็ศรัทธาญาติโยมต้านตังหลายก็ได้สดับฮับฟังพระสัทธรรมเตสนานางประภาสตาราเลี้ยงแม่เนาะ ผูกต้วนห้า ซึ่งเป๋นผูกสุดผูกซ้อย อวสานแล้วเน่อ ศรัทธาญาติโยม ธรรมจะอวสานวันนี้แล้วนะ ก็เจิญจวนศรัทธาต้านตังหลายได้สดับฮับฟังพระสัทธรรมเตสนานางประภาสตาราเลี้ยงแม่ หลังจากเตสน์ธรรมจบแล้วก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ แล้วก็จะได้เปิดสายแถมเตื้อนึ่งเนาะ ก่อนเถิงเวลา 7 โมง ก็ฉะนั้นก็เจิญจวนศรัทธาต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาจาดก แบบปืนบ้านล้านนา นางประภาสตาราเลี้ยงแม่ ผูกต้วนห้า ผูกสุดผูกซ้อย เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสสะมิง สะมะเย สะปะปัตตา เตวะทิฏฐามาตะลัง อุปัชชิตวา ปัสสะเปสิ เตสะทะโว ดูราสะปุเรสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรมจาดก ยังไปแจ้งพระต๋นแก้ว จึงเตสนาว่า ตัสสะมิง สะมะเย สะปะปัตตา เตวะทิฏฐา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยเจ้า ละเสี้ยงขาดตัณหา ส่วนนางบุตรนายอดซอยงามจืนจ้อย ปะปัตตารา ก็เอามารดาแม่ไท้มาเลี้ยงไว้ อุปัฏฐากบอกหื้อลำบากอันใด ป้อแม่อยู่ในปราสาท นอนบนอาสนะ อาหารหารยกยื่นโดยใจ๋จื้นยินดี คือสุขีจื้นจอยในปราสาทซอยเจียงคาน ส่วนเจ้ากุมารน้อยนาถ โสมติราชราชา ก็ฮักแมวมารดาหนอดเนา ดังแม่เจ้าจูประก๋าน โดยบุพกรรมปางจาติก่อนมา ร้อยต้นตวยตนได้ประก๋าน จาตินี้เบาอาจลี้หายหนีแลนา ตันโตปัตตายาแลกแต่นั้นไป ไปหน้าบ่เนิ่นจ๊าหลายปี๋ พยาธิเบียนควีบ่ขาด กำปะปะหลอดควาย แมวหน่อไท้มารดาก็มรณา ก้อยกาดจีวิตขาดต๋ายไป นางอาลัยเศร้าโศกวิปโยคนำนาด แล้วก็แต่งดาเลิกซากต๋ามเก๊าราชประเพณี เอาขอนผีแม่ไท้ไปฝังจิ่มไก๋ประตู๋ใหญ่กู้เมือง นางบุญเรืองหน่อน้อยงามจืนจ้อยปาปาตะลา ก็มาย่อมือสา ขาบไหว้ศพแม่ไท้จุวันยาม กระทำบุญต๋ามบ่ขาดบ่ประมาทสักวันแลนา ตะมะตังปะก๋านเสนโต สันตาอาการสันตา อันว่าสัพพัญญูยอดซอย ขานบทบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสดงเตสนาว่า อภิลุกโข โพธิสุวรรณัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ตน ตะลงศีลใสบ่เศร้า ทุกค่ำเจ๊าภาวนา สวดนางปะปะตะลาหนอนา เอาศพแม่เจ้าฝังไว้ตี้จิ่มไก๋ประตู๋ใจ๋ ลำดับนั้นไป ไปหน้าบ่เนิ่นจ๊านำหน้า ด้วยเตจะบุญแม่ก็มาแผ่ปันไม้ตี้ฝังศพ ซากก๋ายก็เกิดเก๊าไม้เลิศโปสะลาย ต้นนึ่งใหญ่ดูงาม กิ่งก้านจามใหญ่กว้าง เป๋นตี้อยู่สร้างอันสะไหล คนใก้ไก๋ยังจอดต่อเต้ารอด ป้อก๊าอันมาตางหน้าแดนไก๋ ส่วนเจ้าก็ใจ๋ต่างเตศอยู่ประเทศต่างเมือง โยธาเหลืองและอามาตย์ ปานจาราชและเสนา ต่างไหลมาสะสู่บ่ขาด อยู่เป๋นสายน้ำปานอากาศหลายมากเต้า ถวายหน่อเนาปะปะตะลา ดังนี้มาจะใจ๊บ่เว้นไว้วันใดแลนา อันเดกาเตวะสัง ยังมีวันนึ่งไส้นางนาฏไท้จินตาได้มาหาผู้น้องตี้แห่งห้อง ก็ใจ๋พร้อมนางในมวลหมู่กั๋นไปสู่ไพร่พาน ก็มาไขปันกล่าวถ้อยมีบ่น้อยหลายประก๋านว่า ดูรา นางนงคานเหยหน่อเนา อันว่าเก๊าโปนสะไหล เอาลูกในมาปลูก เอาแก่นลูกผูกฝังไว้ หรือเกิดได้เองเดียว ขอจะเหลียวกล่าวเจเกิดแจ้งตี้กั๋นหลาย นางบุญภายผู้น้องก็ตอบต้องไขกำว่า ดูราองค์คำปี้ไท้ อันว่าเก๊าไม้โปนสะไหล เกิดเมืองใดตี้ไก๋หรือบ้านใผก่อนดี จักสุขีล้ำเลิศ ปากหื้อเกิดเจยบาน โจ๋รภัยมารไม้มาตังอุบาทจังไร ย่อมหนีไก๋บ่ไกล อันว่าเก๊าไม้นี้นาน้องขอจ๋าบอกกล่าว คือฮู้ข่าวต๋ามมีว่าเฮาก็มีสองปี้น้อง เกิดฮ่วมต๊องกั๋นมา อนาถากั๋นยากตุ๊กข์ลำบากเคืองเข็ญ และแม่หนีมาอยู่ในแก้วกู่เวียงใจ๋ บ่นานเต้าใดแม่เจ้าก็ไต่เต้ามาหา น้องก็ลุมลาอุปัฏฐาก บอกหื้อกั๋นยากเดิมเต ได้สุขีจืนจ้อย บ่ต่ำก้อยหมองผานเถิงเมินนานหลายแล อายุแม่เสี้ยงขาดมรณาตวำวาย ได้ผันผายจากห้องตั๋วข้าน้อง ก็เอาศพซากแม่เจ้าฝังไว้ ก็มีต้นไม้โปนสันไลเกิดเร็วไวขึ้นใหญ่ กิ่งก้านไขว่สาขาฮ่มเงาหนาใหญ่กว้าง เป๋นตี้สร้างนาบุญบ่อนหยาดจั๊นแลนาตังสุดตวา ในกาละนั้นไส้นางนาฏไท้จินตาได้ยินกำจ๋าน้องเนามาบอกเล่าไขปาน มีใจ๋หวั่นต่ำก้อย น้ำต๋าก็มาย้อยอาบหน้า เหตุใดค่ำค่าเขกขา มีนานาหลายแล คืออยู่กับแม่ของตั๋วนางยินกั๋วเป๋นบาป อันกะหยาบติดต๋นเป๋นเมาวนหมัดไหม้ นางฮ้องไห้เจ็ดน้ำต๋าจ๋าอำลาบอกเล่านางหนอนเนาปะปะตะแล รีบก๋ายกาดย้ายบาดจากปราสาทหอดใจ๋ รีบเร็วไวขับไวตี้เก๊าไม้โปนสันไล แล้วจะไขบอกเล่าว่าลูกเต้าขอขับมากำได้มาแต่ไทย อันลูกได้กระตำอย่าเป๋นกำจ่องคอยติดลูกน้อยต๋ายไป กั๋นจะไขเมี้ยนขาดก็ปานางนาฏกัญญา รีบก๋ายกาคืนสู่ยังตี้อยู่ของต๋น นางเล่ร่อนไม้มาตุ๊กข์ขนาดเหลือใจ๋ เหตุนางได้ไขบอกเล่า หื้อคนเฒ่าญิงจายมีหลวงหลายน้อยใหญ่ เอาค้อนไล่บุบตี๋แม่แล่นหนีมักหา นางซ้ำกำขาดสัตว์ฟาดด่าจะขาดต๋ายไป นางกิ๋นแหนงใจ๋ค่ำเจ๊า บ่กิ๋นข้าวน้ำและข้าว ตกเหลือล้ำตันนาใจ๋ยังมีในเกินนึ่งไส้ นางนาฏไท้จิตตานอนใส่ยามมะม้อยในปราสาทซอยหอดจันทน์ นางละฝันหลายหลากว่านางไปจากเมืองคน เอาตั๋วต๋นไปสู่ยังตี้อยู่อบาย นางแล่นหนีบ่ได้ เอาตั๋วหมกไหม้อยู่ก๋างไฟ นางเร็วไวแล่นออก รีบแล่นปอกผัดผ่านอัศจรรย์หลายแหลก กึ๊ดแล้วแผ่ปูนกั๋ว นางก็แม้เอาตั๋วตกต้องลงจากห้องเบ่งจร ลงมานอนปื้นผาสาทดิน คว้าขวาดต๋ายไป และนาฏมัทธังปะก๋านเสนโต สันธาอาคารสันธา อันว่าสัพพัญญูยอดซอย ขันบทถอยบทหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า เจื้อโคตรเหง้าอริยสาวกา เหตุนางปาตาจาราหนอนเนา ตุ๊กข์โศกเศร้าหมองผาน เกิดเป๋นเดรัจฉานแมวขาว มีลูกสาวน้อยนาฏใจ๋ไม้หมาดตะลอน บ่ฮู้กุณและโต้ษ ใจ๋เขี้ยมโขดนำหนา ก๋ำเอาขานางได้ เอาค้อนไม้บุบตี๋ บาปก๋ำมีตอบตอง ตุ๊กข์โศกตองเหลือหลาย ก็แม้เลยต๋าย มวยม้างตกลงล่างปัทวี เสวยตุ๊กขีลำตี้ บ่ใจ้จาตินี้ปางเดียว เมื่อเฮาเตียวโลกกว้าง ผงก่อสร้างปารมี เกิดเป๋นเจ้าปุรีธิราช ก็ได้ขันนางนาฏปาตาจารา ได้โศกาโศกไม้ ย้อนลูกในไส้ของตั๋ว ใจ๋เมามัวไปบา ปองกำฆ่ามารดา และนาฏานสมาเขตนั้นไส้ คนโลกใต้ญิงจาย จุ่งจะหมายเมียดไว้ เกิดมาได้หนึ่งจาติ อย่าประมาทป้อแม่อันเลี้ยงแต่น้อยมา พระพุทธาตี้ไหว้เตสนาไว้เป๋นคาถาว่า มาตาปิตุอุปัฏฐานัง ปุตตะทารัสสะสังคโห อนาคุลา จะ กัมมันตา เอตัมมังคะละมุตตะมัง ดังนี้ พระกล่าวจี้ปัดหมายว่า คนญิงจายน้อยใหญ่ มีใจ๋ใฝ่สิเนหา ฮู้คุณปิต๋ามารดา ได้อาสาจ้วยใจ๊ เข้าใก้อุปัฏฐาก บ่หื้อลำบากเกื้องก๋าน ยามชราแก่เฒ่า ได้หื้อข้าวอาหารของเจียงคาน เครื่องงาโบผืนแผ่นผ้าครัวใบ จตุปัจจัยตังสี่ โดยใจ๋กลี้ยินดี ป้อแม่มีใจ๋ใส จักนำไปทำบุญ คือตานหนุนใส่บาตร อย่าได้ขาดตังสิ้น คือเฒ่าได้กิ๋นต๋ามธรรม จ้วยจักนำสองเฒ่า ได้ไต่เต้าไปสูญยังหนตางโยนสูง พระมุนีกล่าวจีจื้อว่าใจ๊นี้แตนกูล ในเกื้อหนุนสองขา จงพิจารณา เมื่อก่อนเมื่อเฮาอ่อนอยู่ ข้าพามารดาแม่อุตส่าห์ตุ๊กข์ยาก ได้ลำบากเหลือใจ๋ จักไปไหนยกย้าย ก้อยคดค่ายเตียวไป จักกิ๋นอันใดนั้นไส้ กึ๊ดลอดไขว้ลูกต๋น จักมาวนก้อนไม้ ยามหน่อต้อยปุตตาเกิดออกมา หัวตี้ป้อแม่ผาดนี้ใฝ่คอย หากลูกน้อยใส่ใจ๋ เอาลูกไปซ่วยล้าง หาแม่จ้างหมอนยา เอาผ้ามาปกห่อ กั๋วลูกน้อยหน่อสายต๋า ได้เครื่องกาก้อนไม้ เจ็บป่วยไข้พยาธิเข้ามาปาด กั๋นยาอาหารหามาไว้ บ่ว่าใก้และไก๋ ยามลูกใส่ใจ๋ข้องใค่มีอยู่ แม่อยู่ใก้เจยจม ปั๋นกิ๋นนมลูกเต้า ตาหลาบต๋อนเต้าขึ้นใหญ่ ป้อแม่ใฝ่แสวงหา ได้เฮียนนานาสามประก๋าน ลูกหน้าบานใหญ่แล้ว จึงได้ผ่องแผ้วมานาสนา ผู้เป๋นปุตตานั้นไส้ จุ่งใส่ใจ๋คืนวัน ฮักแบ่งปั๋นป้อแม่ ยามเฒ่าแก่โดยแรง เปียตี้แฝงเมื่อยไข้ ได้อยู่ใก้ลุมลา จ้วยฮักษาบีบนวดตี้เจ็บปวดกั๋นยา หาหมอแม้นอยู่เฝ้า จ้วยหาข้าวและน้ำของกิ๋น พร่ำยุกยาหื้อสองขาตี้ไว้ เจ็บป่วยไข้ปันหาย คนญิงจายหนุ่มเฒ่า ฮู้คุณเจ้าปิตา คุณมารดาตี้ไว้ ได้จ้วยใจ๊กระตำก๋าน โดยใจ๋บานจมจื้น ปีติตื่นยินดี หรือเมื่อก่อนหนีละพราก ดับจิตจากกั๋นยา ได้แต่งดาเลิกซากต๋ามกาลากโบราณ ได้ส่วนบุญตานหยาดน้ำอุทิศพร่ำไปหายังสองขาป้อแม่ บุญย่อมแผ่ฮักษา สัพพะพยาใหญ่น้อย บ่จ่องก้อยเบียนขวี จ๋ำเริญดีมั่งเต้า ตุ๊กค่ำเจ๊าบ่หยาดจ๊าดแลนา ตะโต ปะลังจ๋ำเนียรก๋านนั้นไป ไปนาต๋นเจ้าฟ้าองค์อาจ โสมาธิราชราชา อันเสวยปาลาใหญ่กว้าง บ่ละหังตังศีล เป๋นอาจิณกึ๊ดรอด บ่ละตอดตังธรรม เตจะนำยศใหญ่ พับรอดไขว้แดนไก๋ โจ๋รมารภัยอุบาท บ่มาปาดราวี เจ้าปุรีต่างดาว ร้อยเอ็ดเต้าขาบสมภาร นำปานนาการหลายหลาก เข้ามาฝากตังวัน หน่อจอมต้านน้อยนาฏ ก็โอกาส จะสอนเจ้านครต่างเตศ โขงดาวเขตต่างเมือง โยธาเรืองหนุ่มเฒ่า อามาตย์เก๊าและเสนา ตังปัจจาผู้ได้พร่ำฮู้ตำลาย วันดูรา ต้านตังหลายเหย มวลมากกายป๊นจากตังผาน ในสำราญจื้นจอย ขายต๋ามก้อยมองเก จุ่งเว้นหนีตั้งต่ำ บำเพ็งธรรมประเสริฐ ปากหื้อเกิดเจยบาน หมั่นหื้อตานอย่าได้ขาด มีศีลสะอาดดวงดี ข้าแปดมีฮักษาภาวนาจะใจ๊ เปื้อหื้อได้สวรรค์สันดีกั๋นหนอ มุนีต้านต้าวได้บอกกล่าวสอนปัน เข้าปากั๋นน้อมไหว้กล่าวจะใจ๊กำสอน จักกระตำต๋ามจุอย่าง บ่ละห่างละหนีตางบ่ดีหม่นหมาย บ่เอามาใจ๊กำตั๋วจูผู้กั๋วตางบาป อันกะหยาบพึกหนา เมืองปาลาแห่งต้าวอยู่ดูจื้นแย้วเจยบาน สุขสำราญไขว่คล่อง บ่โศกต้องอันใด คนใก้ไก๋หนุ่มเฒ่า ไหลหลังเข้าตังวัน พ่องผายผันแหลกกา พ่องไปตางหน้าแดนไก๋ บ่มีภัยกั้นยากตุ๊กข์ลำบาก เครื่องเกข้าวน้ำมีเหลือแหล่ ลูกไม้แผ่เต็มเมือง ดูรุ่งเรืองใจ๊จา ปางเจ้าฟ้าเป๋นพญาเจ้าปาลา มวลหมู่ได้ตั้งอยู่ต๋ามธรรม เมินนานำแต่เฮาตราบรอดเฒ่าชรา ก็มามรณา มวยม้างจากโลกกว้างโลกาก็ไกลกา ไปเกิดจั๊นฟ้าเลิศตูนสีดา ส่วนจายาหน่อเนาอามาตย์เก๊า คนในตังภายใต้จุผู้ อันตั้งอยู่ต๋ามธรรม บ่ใจ๋ต่ำหยาบช้า มีศีลห้าฮักษา กั๋นว่ามรณากาผากดาบจิตจากเมืองคน ก็เอาต๋นไปเกิดตี้ประเสริฐจั๊นฟ้า ย้อนศีลห้านำไปแลนา สัตถา อิมัง ธัมมเตสนัง อาคาริตวา จาตกัง สมุททาเนสิ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก นำสัตว์ข้ามโอฆะสงสาร กั๋นไขนิทานจาติเก่า ตั้งแต่เก๊าสุดปาย หื้อภิกขุหลายมวลหมู่ได้พร่ำฮู้ต๋ามมีพระมุนีต๋นซักสาดก่อนจากจาติก่อนเก่ามาเตียมเข้ากับปัจจุบัน คือได้หันแจ้งตี้พระจิ่งแสดงเตสนาว่า ภิกขเว ดูราภิกขุสงฆ์ต๋นทรงศีลใสบ่เศร้า อันว่าเจ้าแมวขาวนั้นไส้ คือหากมาได้ภัททสักยราชในกาละบัดนี้แลนา สกโก เตวราชา อันว่าพญาอินตาเจ้าฟ้ากิ๋นแหล่งลาคงสวรรค์ได้ไขปันบอกเล่า คือสองหน่อเนาเตวดาได้ลงมาก่อเกิดเอาก๋ำเนิดมนุษย์สา ในกาละนั้นไส้ คือหากมาได้อนุรุทธะเถระในกาละบัดนี้แลนา ส่วนพรานดงหนาป่ากว้างปะใส่ขวางดงไพรไล่ตวยไปบอกโหดได้หลายโยชน์กั๋นนักหนา ในกาละนั้นไส้ คือหากมาได้มหาอานันทะเถระในกาละบัดนี้แลนา อตุลโข แมวขาวหน่อเนามีลูกเต้าเป๋นมนุษย์สาในกาละนั้นไส้ คือหากมาได้นางปัตตาจาราภิกขุณีแลนา ส่วนนางจิตตานาฏไทยได้ขับไล่แม่นีเอาไม้ตี๋ไล่ฆ่า หมายคือความแน่มรณาบาปตวยมาตอบทองตกจากป่องผังกาดในกาละนั้นไส้ คือหากมาได้นางโรหิณีภิกขุณีแลนา ส่วนนางปาปะตะลาหน่อเนาเลี้ยงแม่เจ้าบุญมีบอกหื้อเครื่องขี่ไม้หมาดในผาสาทผังกา ในกาละนั้นไส้ คือหากมาได้นางปิมปาเถรีภิกขุณีแลนา โสมติราชาโพธิสัตว์โตโลกนาโถ ส่วนว่าเจ้าโสมติองอาจเสวยราชราชนคร เอาสองสมรน้อยนาฏมาอยู่ผาสาทพังกา ในกาละนั้นไส้ คือหากบ่ได้พระตถาคตะโตน เป๋นตี้จั้งตี้เปิง แก่โลกตังสามในกาละบัดนี้แลนา ส่วนเสสัญจนาปุตตปาริสา ส่วนเสนาอามาตย์ปัญจราชตังหลายตังญิงจายมวลหมู่อันมีอยู่นานา บุญจักนำมาไกล คือหากบ่ได้ปริษัทตังสี่ คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในกาละบัดนี้แลนา ตุมเห ภวันตา ต้านตังหลายเหย มวลหมู่อันนั่งอยู่ฟังธรรมได้ดาจ๋ำแต่เก่าตราบต่อเต้าลำดับมา เปือกปี้หนามีมากแก่นแต๊ หากสูญก๋านบดได้หันควรขว้าง ก็จุ่งหนีห่างเสียไกล บดได้ดีใจ๊จุ่งเอาไว้กับตั๋ว เอาเป๋นขวัญเตียวไต่ คือเป๋นไม้ไต่ส่องตังเตียว คือได้เร็วไปรอด เวียงแก้วยอดมหาเน ละปานบ่หยาดจันแลนา เนติตัง ขิญญา สังวรรณนา วิเศษจากของเหตุนางปะปะตะลา เลี้ยงแม่ผูกตวนห้า อันเป๋นผูกสุดผูกซอย บุญละมวล กาละกวนเต้านี้ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรมนางปะปะตะลาเลี้ยงแม่ผูกตวนห้าก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม โอ้ อิดปอมันเหมือนกั๋นนะ แต่ เฮ้อ สองผูกลวดนี่เขาบ่ให้บ่ดีนี่ เสียงบ่พดนะนี่ บ่พดก็จ๋ำเป๋นได้หื้อพดอะ ศรัทธาญาติโยมได้อู้ได้จ๋าแล้วเนาะ ได้อู้ได้จ๋าได้บอกหื้อกับศรัทธาญาติโยมต้านตังหลายแล้ว ก็จ๋ำเป๋นได้เตสน์ธรรมหื้อมันจบ ก็จะได้สรุปเนื้อหาจากความสำคัญแหมหน้อย ศรัทธาญาติโยมต้านตังหลาย เพราะว่าเวล่ำเวลาก็ไล่ตวยก้นมาแล้วนะ เวล่ำเวลาก็ไล่ตวยก้นมา อันว่าธรรมนางปะปะตะลาเลี้ยงแม่ผูกตวนห้าเนาะ เออ ผูกตวนห้านี้ ศรัทธาญาติโยม ก็หลังจากตี้นางเนาะ หลังจากตี้นางปะปะตะลาเนาะ ได้นำเอาเนาะ ได้นำเอาอันแม่เนาะ ก็ไปฟั่งโทเต๊อะนะ ศรัทธาญาติโยม เปิ้นตึงว่าอันจะเตสน์ธรรมละอู้หื้อมันจบแหมก่อน แล้วก้อย ถ้าบอกว่าวางสายแล้วก้อยโทรเนาะ บอกว่าวางสายแล้วก็โทร จะไปโทรเตื้อนะ อันนี้จะเล่าธรรมหื้อก่อนกะ จะไปโทรเตื้อ จะไปโทรเตื้อ เออ อันนี้จะโทรก่อนแน่ จะกดอยู่ข้างในนี้ดะ เออ บ่ต้องโทรเตื้อเนาะ จะไปโทรเตื้อนะ เอาก็ศรัทธาญาติโยมต้านตังหลายก็ หลังจากตี้นางปะปะตะลาเนาะ ปะปะตะลาได้อัน ได้นำเอาแม่แมวเนาะ ได้นำเอาแม่แมวไปเลี้ยง ได้เลี้ยงได้ดู ต๋ามกาลเวลาแม่แมวก็ได้เถิงเฒ่าชะแลแก่ชราไป ศรัทธาญาติโยมต้านตังหลาย เออ ได้อัน ได้เอาแมวไปเลี้ยงเนาะ เนี่ย แมวไปเลี้ยง พญาโสมติราชาเนาะ พญาโสมติราชาก็ได้มีความฮักยังแม่แมวเหมือนกับแม่ตั๋วเก่าจุประก๋าน ก็ต๋ามบุพกรรมตี้ได้สร้างได้ทำมาเนาะ จ๋นเถิงวาระสุดท้าย ศรัทธาญาติโยม แม่แมวก็อยู่ได้หลายปี๋ขวบเข้า ก็เถิงแก่เฒ่าชะแลแก่ชรา แล้วก็ได้เสี้ยงจีวิตไปในตี้สุด นางประภัสสราก็ โอ้ มีใจ๋ต่ำก้อย ศรัทธาญาติโยม มีใจ๋เศร้าโศก ก็เหตุว่าแม่ได้ต๋ายได้ลาได้จากไป ก็ได้เลิกซากทรงสก๋าน นำเอาร่างของแม่แมวเนี่ยไปฝังไว้ตี้ใก้ประตู๋ใหญ่คูเมือง หลังจากตี้ฝังแล้ว ศรัทธาญาติโยม ได้ฝังไว้แล้วก็ได้สักบึดสักเมื่อเนี่ย ศรัทธาญาติโยม ก็นางก็ไปไหว้แม่ตึงวันตึงวันบ่ขาด ความอัศจรรย์ก็มาเกิดขึ้น ศรัทธาญาติโยม บนหลุมศพของแม่แมวนั้นได้เกิดเป๋นต้นโพธิ์ หรือว่าต้นโพธิ์สะไล ต้นสะหลีนั่นนะ อันเดียวกั๋นนั่นเนาะ เกิดต้นนึ่งซึ่งเป๋นต้นใหญ่ มีกิ่งก้านสาขาใหญ่วันใหญ่คืน ก็เป๋นตี้อยู่อาศัยของป้อก๊าก็ดี ของเจ้าฟ้ามหากษัตริย์ตี้เดินเข้าเดินออก ก็ทำหื้อเป๋นตี้อยู่อาศัย แล้วก็เจ้าฟ้ามหากษัตริย์ต่างบ้านต่างเมือง ศรัทธาญาติโยมเนาะ ต่างบ้านต่างเมือง ก็อั้น ต่างบ้านต่างเมืองก็ได้นำเครื่องบรรณาการเนาะ มาถวายเนาะ มาถวายบ่ขาดสาย ศรัทธาญาติโยม มาอั้น มาถวายบ่ขาดสาย หลังจากนั้นแล้ว ก็ โอ้ ทำหื้อนางประภัสสรากับพญาโสมติราชา บ้านเมืองก็ก้านกุ่งรุ่งเรือง ก็ทำหื้อนางจิตตานี่มีความสงสัย ศรัทธาญาติโยมต้านตังหลายเนาะ มีความสงสัยว่า โอ้ เยียะใดบ่าเดี่ยวนี้ บ้านเมืองเถิงปราสาทของนางประภัสสราเนี่ย เยียะใดเถิงมีคนเข้าออกเข้าออกตึงวันตึงวัน ก็เลยปานางกัญญานาถสนมไปหายังนางประภัสสรา แล้วก็ถามว่า เฮาสองคนนี่เป๋นปี้น้องกั๋น ข้าก็ขอถามเนาะ ขอถามน้องเนี่ยซื่อๆ เต๊อะ ว่าเก๊าโพธิ์สะไลเนาะ เก๊าโพธิ์ตี้อันอยู่ตี้ข้างประตู๋นี่ น้องไปเอาลูกตางใดมา ไปเอาเม็ดมาปลูกกาว่า เอาต้นกล้ามาปลูกกาว่า มันเกิดขึ้นคนเดียว ขอน้องได้ไขบอกกล่าวหื้อปี้กำเต๊อะ นางประภัสสราก็ได้บอกศรัทธาญาติโยมต้าน อันได้บอกนางจิตตาว่า โอ้ อันว่าเก๊าโพธิ์สะไลนี่นะ ได้เกิดขึ้นอยู่บ้านใด หอเฮือนใด ตี้อยู่อาศัยตางใดก็ดี ก็จะทำหื้อบ้านนั้นเมืองนั้นได้ร่มเย็นอยู่เย็นเป๋นสุข ปราศจากทุกข์โศกโรคภัย หาอันตรายอุบาทว์เสนียดจัญไรบ่ได้ อันว่าต้นโพธิ์สะไลข้าบ่ได้มาปลูก มันเกิดขึ้นมาก็เพราะเหตุว่าข้าได้เอาแม่มาเลี้ยง แล้วแม่ก็เถิงแก่กาละต๋าย เอาไปฝังไว้ตี้หั้น เหตุอัศจรรย์ก็มากลับก๋าย เกิดเป๋นต้นโพธิ์ต้นสะหลีเนาะ อยู่ในตี้หั้น โอ้ นางจิตตาได้ยินได้ฟังดังอั้นแล้ว ศรัทธาญาติโยมต้านตังหลาย มีความตุ๊กใจ๋เนาะ มีความน้อยอกหมองใจ๋ มีความตุ๊กใจ๋ว่า โอ้ เหตุใดเนาะ เหตุใดเฮานี่ซึ่งเป๋นปี้แต๊ๆ กลับมีจิตใจ๋ก้าหยาบ ศรัทธาญาติโยมต้านตังหลายเนาะ กลับมีจิตใจ๋ก้าหยาบ ได้บุบได้ด่า ได้หื้อใจ๊เขา ได้ไล่ได้ด่ายังแม่ตั๋วเก่า โอ้ เป๋นบาปเป๋นกรรมแต๊ๆ นางก็มีความตุ๊กใจ๋ ศรัทธาญาติโยมต้านตังหลาย มีความตุ๊กใจ๋ กิ๋นบ่ได้นอนบ่หลับเนาะ กิ๋นบ่ได้นอนก็บ่หลับ เยียะใดก็บ่จ้างจะเยียะ ก็เลยไปตี้เก๊าไม้โพธิ์สะไลไปไหว้ว่า โอ้ ขอแม่ได้อนุญาตปงปัน อย่าได้ถือโต้ษโกรธกั๋นเต๊อะเนาะ อันใดตี้เฮาได้กระทำล่วงเกินกั๋นแล้ว ก็ขอหื้อแม่ได้ เปิ้นฮ้องว่าได้อโหสิกรรมซึ่งกั๋นและกั๋นเหีย นางก็ปิ๊กมาปราสาทราชวัง ศรัทธาญาติโยม ก็เพราะว่าก๋านได้ตรอมใจ๋เนาะ กิ๋นบ่ได้นอนบ่หลับ บ่ได้กิ๋นข้าวน้ำโภชนะอาหาร มีวันนึ่งนางฝันว่านางไปตกหม้อนรกอเวจี แล้วขึ้นมาบ่ได้ นางก็พยายามล่นขึ้น ศรัทธาญาติโยมตังหลาย ล่นขึ้นล่นออกจากหม้อนรก ก็ทำหื้อนี่นางมันจะกั้ง ว่าจะได้บอกฮู้นา ศรัทธาญาติโยม ต๋ามในธรรมนี่ว่า นางก็ได้เอาตั๋วเนี่ยล่นออกมาจากหน้าป่องแล้วตกป่องต๋าย ดิ้นอยู่หั้นควะ ควะ ควะ แล้วก็ต๋ายไป ศรัทธาญาติโยม ผ่อลอ โอ้ เพราะกรรมนะนี่ กรรมตี้เอาแม่น่ะตั๋วเก่าโจ้งลงหน้าต่าง โจ้งลงป่อง เพื่อหวังว่าจะหื้อแม่ต๋าย นางจิตตาก็ก้วยกรรมแหม ศรัทธาญาติโยม ลองผ่อลอ ก็ยังตกหน้าต่างต๋าย ก็เพราะบุพกรรมเนี่ย ศรัทธาญาติโยมเนาะ ก็ด้วยบุพกรรมเนี่ย ก็เป๋นกรรมใผกรรมมันน่ะเนาะ ศรัทธาญาติโยม อันเนี้ย พระพุทธเจ้าเปิ้นก็ได้เตสน์เตสนาเนาะ ได้เตสน์เตสนา ศรัทธาญาติโยมตังหลาย ได้เตสน์เตสนาจาติก่อนเก่าหื้อกับอันตุ๊เจ้าตังหลายได้สดับฮับฟัง หลังจากตี้นางประภัสสราได้เลี้ยงแม่แล้ว ได้อยู่เสวยเนาะ ได้อยู่เสวยยังเมืองราชคฤหนครกับพญาโสมติราชราชาแล้วนี่ ก็ได้จ๋นเถิงเฒ่าชะแลแก่ชราไป ก็ได้ต๋ายแล้วก็ได้ไปเกิดอยู่ในจั๊นฟ้าเลิศเมืองสวรรค์นะ ศรัทธาญาติโยมต้านตังหลาย โอ้ อันนี้ก็เป๋นกรรม ในธรรมเปิ้นก็แถมว่าคนเฮานี่ย่อม ถ้าคนใดมีความกตัญญูกตเวทิตาเนี่ย โอ้ จะอยู่ตวยกั๋นไปเนาะ อยู่ตวยกั๋นได้ จะได้มีชีวิตตี้มันมีความเจริญนะ ศรัทธาญาติโยมต้านตังหลายเนาะ มีชีวิตตี้มีความเจริญ เจริญ เจริญ เจริญยิ่งยิ่งขึ้นไป ถ้าคนใดอกตัญญูนี่ โอ้ จะหากิ๋นบ่ได้ละเนาะ เป๋นคนตุ๊กข์คนยาก เพราะว่าแม่นี่ ป้อแม่นี่มีบุญคุณนักหลาย จะเอามาพรรณนานี่บ่จบบ่เสี้ยงอะ ศรัทธาญาติโยม บุญคุณของป้อของแม่นี่ก็มันก็บ่จบบ่เสี้ยง เพราะฉะนั้นนี่ศรัทธาญาติโยมเฮาต้านตังหลายก็หมั่นกึ๊ดหาเนาะ หมั่นกึ๊ดหาบุญ หมั่นกึ๊ดหาคุณ หมั่นกึ๊ดหาบุญ หมั่นกึ๊ดหาคุณไปเน่อ ศรัทธาต้านตังหลาย ร่ำเปิงหาป้อหาแม่ อันเปิ้นอยากกิ๋นอันใดเฮาก็เอาหื้อกิ๋น หื้อกิ๋นเมื่อเปิ้นยังคนนะ บ่ต้องหื้อกิ๋นยามเปิ้นต๋ายแล้ว เปิ้นต๋ายแล้วเอาไปรองหลังรอง โอ้ เอาไปก๊อกก๊อกก๊อก ป้อเหย แม่เหย อันนี้ของตี้ป้อมักเน่อ อันนี้ของตี้แม่มักเน่อ อันนี้เสื้อใหม่ผ้าใหม่เน่อ โอ้ มันบ่มีประโยชน์แล้ว ศรัทธาญาติโยม เอาหื้อกิ๋น เอาหื้อใจ๊ ยามเมื่ออยู่เมืองคนเนี่ยนะ ยามเมื่อเปิ้นอยู่เมืองคนนะ เอาหื้อกิ๋นหื้อใจ๊ ยามเมื่อเปิ้นอยู่เมืองคน เปิ้นใค่ได้หยัง เปิ้นใค่ไปไหน ไปวัดวาอารามก็เปิ้นไปบ่ได้ก็ใส่รถไปเนาะ เอาไปไหว้พระวันศีลวันธรรม เข้าวรรษาออกวรรษา หมั่นเลี้ยงดู จาล่วงสุดป้อแม่ได้ต๋ายไป ก็ตานขันข้าวขันน้ำเนาะ ทำบุญอุทิศส่วนบุญส่วนกุศลไปเนาะ ไปหาป้อหาแม่ อันนี้ถือว่าเป๋นนะ ศรัทธา เป๋นความกตัญญูเนาะ ธรรมผูกถ้วนห้าก็จบลงไป แล้วก็นางประภัสสราเลี้ยงแม่ผูกถ้วนห้าก็ปริปูรณังจบลงไป อวสานแล้วนะ ศรัทธาญาติโยมต้านตังหลาย อวสานแล้ว อวสานแล้วก็อนุโมทนา เอ้า ก่อนตี้จะวางสายก็จะได้มาประกาศอนุโมทนากับศรัทธาญาติโยม ตี้อันได้เอาซองมาร่วมทำบุญเนาะ เป๋นก้าน้ำก้าไฟก็ดี แล้วก็เป๋นอันฮอมปู๋จา น้ำเลี้ยงเสียงปาก ปู๋จากัณฑ์เตสน์ก็ดี ก็อนุโมทนาเน่อ ศรัทธาญาติโยม อนุโมทนากับแม่จัน จันชัย บ้านต้นแหนน้อย สันป่าตอง ได้ร่วมทำบุญเป๋นก้าน้ำก้าไฟ ปู๋จากัณฑ์เตสน์ 100 บาท อนุโมทนากับแม่จัน ดวงพรหม พร้อมด้วยครอบครัวบ้านห้วยโจ้ อำเภอจอมตอง ร่วมทำบุญปู๋จากัณฑ์เตสน์ 100 บาท อนุโมทนากับป้อบุญธรรม แม่รัตนา สิงห์คำฟั่น บ้านปงหนอง ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ได้ร่วมถวายตานปู๋จากัณฑ์ธรรม 100 บาท บ่เต้าแต่นั้น หมายมีศรัทธาแม่มอนนา แก้วมา แม่จันเรือนใส บ้านเวียงต้ากาน ได้มาปู๋จาเป๋นเจ้าภาพกัณฑ์เตสน์ อุทิศนาบุญไปหาปู่ย่าต๋ายาย ป้อดวงคำ แก้วมา ป้อน้อยอิน แม่บาง ป้อบุญเรือง นายอานนท์ เรือนใส อันได้จุติต๋ายจากโลกนี้ไปสู่ปรโลกไปหน้า 100 บาท บ่เต้าแต่นั้น หมายมีศรัทธาแม่จีรพันธ์ หมู่ป้อ พร้อมด้วยครอบครัวบ้านหนองบัว ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า มาปู๋จากัณฑ์เตสน์ ก็อนุโมทนาตี้วัดจังกำวันนั้น อนุโมทนา เอ้า เหลือเวลาแถม 5 นาที เอ้า กำนี้ใผจะโทรก็โทรมาได้กำนี้นะ เอ้า ตะกี้สายตี้โยนมาตะกี้อะ เอ้า สายตี้โทรมาตะกี้ เอ้า โทรมาเลย โทรมาเลย ตะกี้ใค่โทรก็โทร เอ้า เปิ้นบ่หื้อโทรก็โทร เวลาเปิ้นหื้อโทรผ่อลอ จะมีใผโทรมาพ่อง เฮ้อ 0843710828 0843710828 เอ้า มีตังใดก็โทรมา เหลือเวลาแถม 4 นาที เอา 4 นาทีก็จะได้ปริปูรณังแล้วนะ โอ้ นั่งนี่มาจะเกือบ 2 ชั่วโมงละ 2 ชั่วโมงแล้วก็ศรัทธาญาติโยม มานั่งรอเข้ารายก๋านนี่เป๋นเกิ่งชั่วโมงปู้นน่ะเนาะ เอา ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู ฟังอยู่นะเจ้า โอ้ จากตังใด อ๋อ หนองบัวแม่ขะจาน เวียงป่าเป้าเจ้า โอ้ หนองบัวแม่ขะจาน เจ้า แม่จิรพันธ์เจ้า โอ้ แม่จิรพันธ์กะ เออ จ๋ำเสียงบ่ได้ เสียงหนุ่มนะนี่ เสียงหนุ่ม เจ้า ฟังแล้ว อุ้ย เข้าใจ๋ดีเน่อเจ้า เข้าใจ๋ดีเนาะ เจ้า ฟังตึงเฟซ ฟังตึงอันวิทยุกะ เจ้า ฟังในอินเทอร์เน็ตตวยเจ้า วิทยุตวยเจ้า สาธุ สาธุ โมทนา เจ้า กราบไหว้สาเจ้า เจริญปอน เออ จ๋ำเสียงแม่จิรพันธ์บ่ได้ แม่จิรพันธ์ โมป้อ เอา ฮับสายเน่อ เจริญปอน เจ้า ฟังเจ้ามาแล้วเน่อ โทรจากตังใด บ้านหนองหลวงเน่อเจ้า เอา ชัดเจนดีก่อแม่ เจ้า ใสแจ๋ว ใสแจ๋วเนาะ ใสแจ๋ว จบแล้วเนาะ จบแล้ว จบแล้ว เจ้า ติดต๋ามมาตลอด ฟังบ่ตะเจ๊าละกะแม่ เจ้า ฟังเจ้า บ่าเดี่ยวก็นั่งฟังจ๋นจบนี่เจ้า อยู่คนเดียวไม่อุ๊ยอะ ร้อนก็อยู่ข้างบ้าน โอ้ นี่แหละ เอาวิทยุเป๋นกู้เนาะ เจ้า วิทยุเป๋นกู้ สาธุ โอ้ อายุ 79 แล้วนะ แม่อุ๊ยนะ โอ้ จะ 80 แล้ว เจ้า เออ เอา 120 ปู้นน่ะเน่อ เอาขนมจ๊อกใส่อันขันเจ้าอยู่นะเจ้า โอ้ ยังห่อได้อยู่เนาะ เจ้า เนี่ยคนเดียววันค่ำม่วนดีเนาะ โอ้ ดีแล้ว ดีแล้ว บ่ได้บ่ง่อมดีเนาะ เจ้า เอาไปตานด้วยเปิ้นเจ้า โอ้ ได้หอมแดงไปเหี่ยสองสามจุ๊ก สาธุโมทนา ขนมจ๊อกเนี่ย โอ้ ดีแล้ว ดีแล้ว เจ้า เออ สาธุ เจ้า บุญฮักษา เจ้า วันหน้าฟังใหม่เนาะ ฟังกั๋นไปเรื่อยๆ นะ ใจ๋ขนาดเน้อ ฟังตลอด สาธุ อ้าว 0843710828 เจริญปอน เอาไหว้สาเจ้า พระอาจารย์ รอบสองแล้วเน้อ เอา แม่ตุ๊ แม่ตุ๊ เจ้า โอ้ ม่วนนี่มันทำถูก เอ๊ะ อันเนาะ อันเจ้าไปจะมากำก็ตวยตันก็แล้วบ่ นั่นนะกา เฮ้อ กำก็ตวยตันก็ต๋ายอย่างเงี้ยก็แม่นะกาเนาะ เออ ต๋ายก็แม่เหมือนกั๋น นี่ก็มันว่ากำมันจะหนีไปไหนเนาะ เออ นั่นเนาะ เสียงจัดดีเน่อ เพราะว่าเสียงโพดนะ โอ้ เสียงจัดดี โอ้ เสียงโพดมันเก่าด้า โอ้ เสียงจัดเดียว เออ สาธุ สาธุ เอา หื้อกำลังใจ๋นะ สาธุ บุญฮักษา เอา ก็ไหว้สาเจ้า เจริญปอน เอาละ ศรัทธาญาติโยมต้านตังหลาย เหลือเวลาแหมนาทีเดียว ขออนุญาตยกหูก่อนเน่อ ขออนุญาตยกหูก่อนเถอะ เพราะว่าเดี๋ยวเปิ้นจะตัดสัญญาณข่าวแล้ว เปิ้นจะตัดสัญญาณข่าว ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายตี้ได้เปิดเครื่องวิทยุสดับรับฟัง แล้วก็ขอขอบคุณอนุโมทนากับครูบาอาจ๋ารย์ ตลอดเถิงเจ้าหน้าตี้เจ้าพนักงานตี้ได้เมตต๋าฮับสัญญาณ ได้เกาะสัญญาณไปออกในหลายๆ สถานี คือศรัทธาญาติโยมตังหลายได้สดับฮับฟัง แล้วก็ศรัทธาญาติโยมต้านตังหลายตี้ได้สดับฮับฟัง ในก๋านถ่ายทอดตางเฟซบุ๊ก วันนี้ก็ปอสมควรแก่กาลเวลา ได้ขอนำเอารายก๋านมรดกธรรมปื๊นบ้านล้านนา กับต๋นตั๋วอาตมาภาพพระครูสังฆรักษ์ ธนอัตร รัตนสิริ เจ้าอาวาสวัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ได้ลาจากศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ไว้เพียงเต้าอี้ก่อนเนาะ วันหน้าโอกาสหน้าก้อยมาปะมาปบกั๋นแถม อายุ วัณโณ สุขัง พลัง